హాయ్ ఫ్రెండ్స్, నమస్తే, వెల్కమ్ టు కృపా ఫ్రెండ్స్. ఎలా ఉన్నారు ఫ్రెండ్స్? అందరూ బాగున్నారు కదా? ఓకే ఫ్రెండ్స్, మన దగ్గర ఇంకొక ఐటెం నేను అనేది వీడియో మీకు అప్లోడ్ చేసి పెడుతున్నాను. చూడండి ఫ్రెండ్స్, ఇది ఎలక్ట్రికల్ ప్యానల్ బోర్డ్ సంబంధించి మీటర్కి సంబంధించిన బోర్డ్స్ ఫ్రెండ్స్. ఓకే, ఇది కూడా మన దగ్గర కూడా తయారు చేస్తున్నారు, అందుకే వీడియో తీసి అప్లోడ్ చేస్తున్నాను. మీకు ఇలాంటి బోర్డ్స్కి ఏమైనా కావాలనుకుంటే కింద మేస్త్రి గారి నెంబరు, నా కాంటాక్ట్ నెంబర్ ఇస్తాను. చూడండి ఫ్రెండ్స్, ఇది మొత్తం మన దగ్గర తయారైన తర్వాత పౌడర్ కోటింగ్కి వెళ్ళి వచ్చిన తర్వాత, అంటే పెయింట్ దానికి సంబంధించి వెళ్ళి వచ్చిన తర్వాత ఎలక్ట్రికల్ ఐటమ్స్ అనేది ఫిట్టింగ్ చేస్తున్నారు. ఇది ఫిట్టింగ్ జరిగే స్టేజ్ అనమాట. సో చూడండి ఫ్రెండ్స్, ఫినిషింగ్ ఎలా ఉంది, ఏ బాక్స్ ఎలా ఇచ్చారు అనేది, సైజులు అన్నీ ఇచ్చారు. మీకు దీనికి సంబంధించి ఫుల్ డీటెయిల్స్ కావాలంటే కింద మేస్త్రి గారి నెంబరు అండ్ కాంటాక్ట్ నెంబర్ లాస్ట్లో మీకు స్క్రీన్ మీద డిస్ప్లే అవుతుంది. చూడండి ఫ్రెండ్స్, రేటు ఎంత అనేది, ఎక్కడెక్కడ ఎలా చేయాలనేది ఆయన అడిగితే మీకు కావాల్సిన డీటెయిల్స్ ఇస్తారు. సో వీడియోస్ చూడండి ఫ్రెండ్స్. ఇది ప్యానల్ బోర్డు, ఎలక్ట్రికల్ సంబంధించి అపార్ట్మెంట్స్ కానీ, ఇండస్ట్రీకి సంబంధించింది కానీ, పవర్ లైన్స్కి కావాల్సిన ప్యానల్ బోర్డు అనేది మన దగ్గర తయారవుతున్నాయి. కూడా ఆటోలతో పాటు అవి కూడా అవుతున్నాయి. సో మీకు కావాల్సిన డీటెయిల్స్ మేస్త్రి గారిని అడగొచ్చు మీరు. ఓకేనా ఫ్రెండ్స్? నా వీడియోలు చూస్తున్నవారు ఫ్రెండ్స్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఆటోలకి కూడా మీకు వీడియోస్ అప్లోడ్ చేస్తూ ఉంటాను. కొత్త అయితే మాకు రొటీన్ పెట్టడం బాగోదు కదా, కొత్త ఆటోలకు లేటెస్ట్ డిజైన్ ఏమైనా వస్తే దాని వీడియో తీసి పెడదామని ఆగాను. సో ఏంటనేది తర్వాత ఈ ప్యానల్ బోర్డులు కూడా తయారవుతున్నాయి కదా, ఇది కూడా ఒక వీడియో అప్లోడ్ చేద్దామని అనుకొని చేశాను ఫ్రెండ్స్. ఇది నెక్స్ట్ తర్వాత ఫిట్టింగ్ అయిపోయిన తర్వాత డోర్ ఫిట్టింగ్ అయింది. చూడండి, ఫినిషింగ్ అనేది డోర్స్ అనేది గ్లాస్ ఫిట్టింగ్ కానీ, సీరియల్ నెంబర్ కానీ, ఫ్లాట్ నెంబర్ కానీ, ఇది అపార్ట్మెంట్ సంబంధించి అయితే పైన స్టిక్కర్స్ కూడా వస్తుంది, ఫ్లాట్ నెంబర్, ఫ్లోర్ నెంబర్ సంబంధించింది. ఓకేనా ఫ్రెండ్స్? చూడండి, మొత్తం కంప్లీట్ అయిపోయింది ఈ బోర్డు అనేది. ఫినిషింగ్ అయితే ఇలా వస్తుంది. దీనికి సంబంధించిన డీటెయిల్స్ ఆ మేస్త్రి గారి పేరు చిన్నారావు అండ్ కాంటాక్ట్ నెంబర్ కూడా ఇస్తాను, మీరు ఆయనతో మాట్లాడవచ్చు ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్? వీడియో చూడండి లాస్ట్ వరకు. ఓకేనా ఫ్రెండ్స్? నా ఛానల్ ప్లీజ్ సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి ఫ్రెండ్స్. మంచి మంచి వీడియోలు అప్లోడ్ చేస్తూ ఉంటాను. మీకు ఏమైనా డౌట్స్ ఉంటే నాకు కామెంట్ చేయండి ఫ్రెండ్స్, దానికి నేను రిప్లై ఇస్తాను. ఓకేనా ఫ్రెండ్స్? థ్యాంక్ యూ వెరీ మచ్ ఫ్రెండ్స్.